大康自然健康中心成立于1987年，率先将自然疗法、同类疗法同埋碗肠水疗引进香港。我哋提供各项整全性治疗方式，排除体内毒素，增强自身免疫系统，一切尽在大康自然健康中心。电话25773798，网址www.naturalhealing.com.hk。欢迎收听原网台的自然疗法与你，我是 Della， 今天会继续同袁大明自然疗法医生同大家分享一些最新的自然医疗资讯和最新的发现，等你和你的家人都可以享受到健康快乐的人生。 Hello 袁医生你好。 Hi Della 好，大家好。我相信呢好多嘅我哋嘅听众呢都一定会听过呢关于呢就係、是、风湿关节炎啊啲咁样，即係可能有时一啲天气啊，或者以前呢就听啲老人家讲又话，哎就嚟打风落雨啊或者潮湿嘅时候呢就会啲关节起码痛啊啲咩。咁但係呢我相信呢又唔止淨係咁手手脚脚即係啲关节会痛啊。好似有另一种呢就叫做係类风湿性嘅关节炎喎、啊。咁袁医生可唔可以帮我解释一下究竟呢其实关节炎呢可以在医学上分到几多种啦，咁同埋嗰啲类风湿性嘅关节炎又系点样样嘅问题嚟嘅呢？嗱，咁相信大家都经历过啦，大部分人都经历过啦，除非真系好细个小朋友都有经咗啲关节痛，即系因为叫 arthritis， 即系关节发炎咁样。咁相信好多人有咁嘅经历噶啦。咁喺医学上咧。即係好多人都成日都話佢即係好多人都成日會講我風濕關節痛啊，即係會成日咁噏嘅。咁但係咧喺醫學上咧，我哋仔細啲去分類咧，其實咧喺關節炎裏面咧，關節嘅痛症裏面咧，其實我哋基本上有三大類，即係三大類。但係當然啦，除咗三大類，仲有其他好多啲嘅。咁最簡單啲人最多經驗到咧，就係一種叫做骨質性嘅關節炎。英文叫做 osteoarthritis， 咁即系呢个系咩问题呢？系我哋嘅关节咧，因为时间嘅原因嘅劳损吓，长期嘅磨蚀啦、劳损啊咁。咁通常好多人咧，都有啲经验嘅，尤其是最容易出现咧，就系嗰个膝头咯，系咪？差唔多比好多都会有噶啦。咁再有啲系嗰个髋关节啦，咁即系总之通常咧系属于叫做受力嘅。即係要承担我哋嘅身体嘅重量嘅。咁呢一类嘅呢通常呢我哋就属于一种叫做嗰、那个骨质性嘅关节 ,osteoarthritis。咁另外一种呢都人呢都知道係叫做痛风。咁但好多人都知㗎啦。痛风呢就係、是、一种又係关节发炎都好犀利㗎啦。咁通常最容易出现嗰啲关节嘅部分呢就係、是、嗰、那个大腳趾啦，係咪？或者有時甚至乎咧手腕啦，或者足果啦，咁呢啲地方，咁呢個咧就係、是、一種新陳代謝一種漂連體嗰個尿酸聚積喺我哋嘅關節嗰度咧，就係、是、走出嚟咧，就係、是。即摩擦我哋嗰个关节嘅软组织，形成咗好似一啲结晶体喺度揞住咁样样。系咁呢一类咧，系都好痛噶。呢种嘅类风湿性嘅关节系好痛嘅。咁而家我哋今日想同大家分享今次讲过嘅咧，系属于一叫做类风湿性嘅关节炎，英文叫做 rheumatoid arthritis。嗱、這個、呢个咧呢种嘅关节炎咧就冇头先所讲嘅嗰个骨质性嘅关节炎咁普及。OK， 咁但系咧呢、這个嘅类风湿关节炎咧，系比我哋骨质性关节炎咧嗰、那个危害、那个伤残咧系好严重好多嘅。OK， 好啦，会出现咩嘅症状咁样咧？咁先讲讲咧，即系呢种嗰、那个病征咧，那个病咧通常咧就我哋属于叫做自身免疫病嗱，即系。骨质性关节就因为我哋磨损啦，行得多啦，用力不当啦，个年纪大啦，退化啦，咁嗰个退风性就
尿酸、啊、新陳代謝、啊、有些人說、那個、我們的飲食、啊、太多肉類、啊嗯啊、太多那些所謂那些大的身體、啊、太多那些、即是那些、內臟的食物、啊、之類的、嗯啊、但是呢、這個現在所說的類風濕性的關節炎就不是那類的、啊、它屬於叫做 autoimmune 的、嗯、autoimmune 即是可以這樣說是自身免疫的、嗯、是的、啊、西醫通常說就叫、自身的免疫症啦這樣的、嗯、這種的大家都聽過呢有叫紅斑狼瘡啦口皮症啦有一種黏黏性 的、的關節炎啦脊椎關節炎啦、啊、那屬於都是屬於這一類這樣的、啊、那這種呢可以這樣是一種漸進式 的、啊 的、 啊、的炎症的狀態啦那通常呢它是會、即是影響那些關節啦咁通常呢都会出现一种急性或者慢性嘅痛楚啦。咁佢呢就会影响我哋个我哋关节里面嗰啲嗰啲软骨嗰啲 cartilage, 嗰啲骨嗰啲骨嗰啲即係软骨方面嘅。咁、啊、表层嘅软骨啦係严重啲呢係会磨蚀我哋本身嘅骨啦。咁、啊、仲而呢导致呢慢性嘅畸形甚至乎呢係伤残。嗯 ，OK， 咁呢、這个呢类嘅嗰、那个类风湿性关节炎咧，系影响女性咧系多过男性嘅。OK， 咁、嗯、通常你曾经问嘅咩症状咧，通常嗰种症状系一种不适啊，尤其朝头早啊神僵啊啊，同埋嗰个关节嗰方面咧好痛啊。咁、嗯、通常咧佢系容易肿得犀利啲嘅，一种炎即系好种。红红肿肿咁样嘅、啊、一种炎，一种发炎嘅过程嚟讲 ，OK， 好啦，喺治疗方面啦，嗯，咁由于我曾经所讲咧，喺现时嘅医学角度咧，呢种属于叫做自身免疫病，其实简单嚟讲咧，其实我哋都唔知点解，即系佢话其实我哋都唔知点解嘅，系自己出现咁样啦吓，自己身体自己打自己咁样样，系啦，咁好啦，咁如果你是认为这个是一种叫做自身免疫病是亦都可以这么讲为什么会出现呢在西医的角度来讲是不知道为什么的。嗯、所以呢在处理他们的问题呢很明显呢就只能够什么呢处理那个表症咯。嗯是不是比如你有发炎的就去消炎咯。OK? 那他通常呢就用一种叫做非类固醇的消炎药啦。嗯啊、咁我大家可能都会熟悉啦比如阿司匹林、啊、最 common 㗎啦。咁亦都有啲就 Naproxen 啦 ,ok, 而家就好多人都过去好多人用开㗎啦。咁另外一种呢叫做 Indomethacin 亦都一种消炎痛咁样啦、啊嗯、一种咁样嘅嘢都叫 Motrin 啦、啊、莫特林。咁、啊、呢一类嘅呢属于一种呢係用嚟係抑制一种嘅酵素。这种叫 cyclooxygenase 1,、啊、即是环氧合酶的酵素它抑制它的。因为这种酵素呢是 会, 增即会加速增进我们的炎症的反应的。OK? 那就是说可以这样说它是一种消炎药 ,OK?、嗯、但它又不是类固醇、啊、是所以属于这一类的。这个初数是第一线的了。好了那但问题呢、即是我就算当你是表面有效都好了。但呢佢都有好多嘅嚴重嘅副作用啦。咁、嗯、譬如呢咩副作用呢係会令到你嘅胃啊腸壁呢係属于咩呢係磨蝕嘅。咁、嗯啊、所以好多人用親呢啲嘅藥呢就会食咩胃藥。嗰啲胃藥啦。要加埋胃藥、啊。加埋胃藥。因为你个胃呢就会俾佢会佢即破坏咗系啦，咁所以好多人咧食呢啲药咧就会胃出血啦咁样样嘅问题，咁、嗯、所以咧佢往往咧同时咧佢就唯有因为呢个一个好明显好常见嘅副作用啦，咁佢就用一啲胃药去处理佢嘅。好啦，咁但系问题咧呢啲嘅药咧，其实咧佢系主要能够表面咧系舒缓你而家嘅痛，嗯，但系佢同时咧系令到你嘅关节咧嗰、那个。损毁的程度是加速了的、嗯啊、你记住啊，即是你不会吃这只药是令到你那个关节的状况是会控制了、嗯、它是不会的，不过你是不痛的，但是它的磨损啊那种炎症那种破坏是加速了的，就是说呢、嗯、长远来说是更衰的、okay? 对你那个类风湿关节的本身是更差了的。好了，咁另外一種呢我就叫做嗰啲用黃金注射黃金，亦都有啲人呢用黃金熟嘅鹽呢就嚟到即係服用嘅，咁
咁当然啦，重金属咧都系好毒嘅。OK， 咁呢种个方法咧，啊虽然亦都系啦治标吓、啊，但系咧佢嗰个副作用咧系会到伤我哋嘅肾脏。系 ，OK， 好啦。咁第三种咧就系、是、类固醇啦。OK，、嗯、类固醇咧都用都即系出现咗都一段时间，起码两三代嘅时间噶啦。咁当时咧被认为咧系一种神奇嘅即系神奇药啦，miracle 啦。啊，因为咧佢系表面系好快嘅，吓、嗯，即系差唔多你用类固醇咧一射落去之后咧，即刻嗰个令到个痛咧就即刻好似消除咗嘅。系 ，OK， 咁但当然啦，佢嗰个可怕嘅副作用咧系好严重嘅，啊，因为咧呢、这个咧系一种属于荷尔蒙嘅一种啦。咁当你嗰、那个唔用或者停用呢种嘅类固醇嘅时候咧，呢、这个嘅嗰个关节炎咧系会咧系好快速咧就走翻翻转嚟，啊快过你以前走嗰时候嘅，卜一声你唔食就即刻翻嚟啦咁。即系永远都唔停得啦。好明显咧，佢只不过系掩饰嗰个问题啫，亦都系冇真正医到佢嘅。好啦，好啦，咁但系跟住嚟咧，我而家有另外一种嘅非类固醇嘅消炎药咧，我哋咧就叫做即系 COX 2 inhibitor 啦，我头先嗰个咧系 cyclooxygenase 1吓，嗰、那个环氧合酶一，但系而家咧就另外一类嘅咧叫做环氧合酶二嘅抑制剂啦。OK， 咁呢个嘅问题咧，即系嗰、那个问题咧就话，因为我哋曾经所讲吓、啊，用嗰啲药咧会有令到你个嗰、那个肠会出血啦，啊个肠嗰、那个肠、那个胃肠咧系嗰个嗰、那個組織咧，那個膜咧會破壞嘅，咁呢個咧就比較上咧係覺得就減，即係會減少啲嘅。咁但係佢仍然都有佢嘅副作用啦。咁、原來呢種嘅副作用咧，佢亦都會咧係抑制咗我哋身體血管壁嗰啲潤滑嗰啲酵素嘅。OK， 咁即係話咧，用呢啲嘅藥嗰個副作用咧係咩？係令到我哋心臟病同埋血管嘅病咧係。会加速，加速即系话咧，即系咧唔系整坏你个胃，令你胃出血，系令你个心脏出现问题，令你个血管，即系心血管嘅问题都会出现咗啦。咁所以咧系，其实咧个副作用系一样咁大噶啦。好啦，另外一种咧，我哋就叫做 methotrexate 啦。methotrexate 咧系通常咧系一种抑制免疫嘅，即系好多人咧就如果系做咗嗰、那个移植器官啊，换之后咧，咁我哋身体。移植咗啲外来嘅器官，身体会排斥噶嘛？咁所以咧，佢就会用呢种咁样嘅毒药咧，嚟到去抑制我哋嘅免疫嘅反应嘅。嗯 ，OK。咁但系你知道啦，亦都一样啦。其实因为我哋话呢种自身免疫病系自己免疫能力过度活跃啦，或者不适得当地活跃啦，系导致呢个反应啦。咁、不如我哋被揿咗个免疫能力，系啊，系啊，即系嗰个谂法就系咁啦，用一啲系压制免疫。系统嘅药去揿咗佢，咁但系亦都系咧，同你个本身嘅病系有冇关系咧？系咪？佢系冇关系吓，即系个病系唔会令到你个问题系根治咗噶啦。好啦，咁最近咧有一只新嘅嗰啲类风湿药啦，叫做 Embry 啊 ，Embre 啊 ，El。咁呢个咧，当然啦，就系、是、即系突然之间出现嗰阵时候咧，好快就发现咧呢个咧。是在欧洲出现的时候呢发现呢是导致呢是很多人呢是突然死亡。OK? 咁亦都同时呢佢呢冇真真正正去医嗰个本身嗰个问题嘅。只不过呢佢是干扰我哋嘅身体我哋所谓啲化学嗰啲信息啊嗰啲 chemical messenger 呢亦都呢只是表面压嗰个症状嘅啫。OK? 咁所以你要睇到呢在西医的立场来讲呢所有这些这样的医疗的方法呢简单来讲都是治标不治本。但问题呢治得标出来呢其实它有很多很多严重的副作用跟随了一起的时候。好那么现在呢那我们呢都听过了就分开了几种的就似乎呢这个类风湿性的关节炎是对于来讲呢是属于一个呢就是慢性的疾病令到呢伤害我们身体的很严重的。而西医所采用的方法呢都是讲一些呢抑制住治标 的方法来的。那么
跟住嚟一阵间咧，袁医生就会继续帮我哋介绍翻咧，我哋可以用点样样其他嘅正确嘅医疗嘅方法噶啦。咁好啦，一阵间我哋翻嚟咧，继续我哋今日嘅自然疗法与你。我哋今日嘅题目就系类风湿关节炎的自然疗法。六创意健康店是一间最多元化选择的健康店，提供2000多种不同种类的健康食品和饮品、环保家居及个人用品、健康产品、营养补充剂、一系列健康书籍等等。六创意健康店，电话2882-4848，网址www.healthshop.com.hk。欢迎回来第二节原网题的自然疗法与你，继续是今天的题目是类风湿关节炎的自然疗法。袁医生上一次就帮我们解释了那个关节炎那些几大类的分别，还有西医用那个方法都是做一些呢是抑制了那个表面的症状啊，那些的药物，但是呢引起的副作用就比起本身可能个关节炎的问题还更加要严重一点这样的。所以呢，如果在我们的自然医疗里面呢，在你的临床经验上面都处理过很多这些病人，那我们会是用什么的正确的方法去处理这个类风湿关节炎的呢？那我首先呢在处理、方面呢，我要了解到底那个真正的成因先，是吧？那如果你只是说呢、这些是一种自身免疫的，其实这样东西就很多即是很大问题的。那你想想，即是我们身体的遗传基因有这些这样的即是那些破绽、令到我们身体呢是基因上呢是有一种程序呢是令到我们自动出现这些这样的无端端出现这些这样的病的。咁、即这个是很不合理的。咁、其实我们很多啲所以发炎嗰啲毛病，譬如那个结肠炎啦 ,colitis 啦，那个皮肤炎啦 ,dermatitis 啦，湿疹这类啦 ,myocytis 即是那个肌肉炎啦咁样。其实很多时候呢我们发现呢好多资料明显发现呢，其实呢背后呢其实都有同样的原因引发的。咁、即是说呢我们需要呢即是要一个人病起来呢，其实第一他要有一种有这种病的易感性，我们叫 susceptibility。即是他是有一种这样的倾向的，又不是个人都 会出现的。当然呢在一个容易感染的易感性的人里面呢，当然亦都有一种叫做挑拨的起因，或者有什么引发他呢，诱发他。当然呢如果你不是一种是有这种这样的倾向的易感的人呢，就算遇到这些这样的挑发 的因素都未必有病的。好了，在我们的自然医疗来讲，成日很强调呢，其实很多病呢都是由我们的肠那里开始的。这个一个在这个好这个在自然医疗里面呢是很强调这样的。那好啦，那我们大家都听过呢有一种叫做即是肠瘤。OK， 那很多时候呢我们的食物下即是始终我们吃的东西多元化的食物。那有时候食物呢那个在我们一个有漏洞的肠壁里面呢，这些咁嘅食物嘅外来嘅食物嘅物质咧，好容易咧系透过漏咗出去，就入咗落我哋个身体嗰个血液里边咧，系出现咧所谓不同嗰啲炎症嘅。OK， 咁我亦都知道咧，好多时候咧系我哋个牙周病吓，即系牙齿里边咧，而家已经好多人已经发现到呢个关系啦。咁我哋牙肉发炎啊，牙周病咧，其实有好多啲菌喺度，好多啲污糟嘢嘅。咁呢啲咁嘅毒素嘅菌嘅毒素咧，亦都喺我哋嘅血液里边咧，系透过咧入到我哋嘅不同嘅器官，系造成不同嘅破坏性嘅，甚至乎咧帕金逊呢啲病吓。咁所以我哋睇住咧，喺我哋嘅医疗里边咧，我哋好强调咧，我哋个身体嗰个肠道，我哋嗰个状态系点样样嘅。咁当然啦，我哋知道肠里边咧，其实咧就有咩咧，系有好多啲菌嘅，益菌啊。咁、但系啲菌咧，有啲系我叫做益菌，大部分亦都有啲我叫做系有害嘅菌。咁、喺我哋嘅类风湿嘅关节里边咧，发现咧好多时候咧喺呢啲咁嘅有啲病人里边咧，系会有呢一种咁样嘅菌叫做
protease 呢種嘅菌，嗯啊、一種一果熟類嘅菌。咁原來80%咧，好多時候咧都發現有呢種咁樣嘅菌嘅存在嘅。咁另外一種我哋就叫做嗰、那個黏黏性嘅關節啊，啲人咧強直性嘅啲關節硬曬唔喐得咧，發現咧有另外一種嘅一種嘅有即係一種壞嘅病毒嘅菌咧。是差不多100%都會出現的。那這種呢是叫做 Krebsilla， 是叫做克雷帕氏菌。啊、那所以我們看到呢，我們的腸裡面是很多好的很多的不同的微生物菌。但是呢，這個菌是有哪類的菌呢，是會令我身體發生不同的症狀。OK， 那這個呢就是其中一個。那在我們那個，我們這個類風濕裡面呢，發現有一種的菌呢，我叫做 L-form bacteria。OK， 呢種嘅菌咧係佢係冇菌膜嘅，啊咁、所以咧佢好容易咧係穿入我哋嘅身體嘅組織咧係出現炎症嘅。OK， 咁呢一種咁嘅冇菌膜嘅 L 嗰、那個bacteria 咧就變咗咧係好容易咧係引起我哋嗰個免疫嘅反應，即係出現我哋嘅免疫能力咧係唔識得去洞縮到佢。找到它查到它出来的、那就引发这个问题。所以曾几何时呢，在医学上呢就用一种抗生素、叫做 minocycline、觉得是很有效的、处理得不错的这样。当然呢，在我们的立场来讲，与其要用这些抗生素，不如试下搞成人咯。okay， 所以搞成人呢，如果是即也都是发现一种有效的工具。好了，另外一个原因呢，发现为什么会有这些类风湿呢，原来跟我们荷尔蒙有关的。我出现一种叫做肾上腺素荷尔蒙低的。那这种的症当我们肾上腺素荷尔蒙低的时候呢，就会出现是神僵、个人疲累、那个免疫能力的反应差，还有那个血糖的、那个低血糖的症状呢，还有关节痛的。那所以呢，在这种情况之下呢，我通常呢，所以就会见到呢，就会用一些类固醇了。因为类固醇咧，佢刺激我哋嗰个肾上腺嘅，咁所以你见到表面上咧又得吓、类固醇得，咁但我亦都有时要用一啲肾上腺素嘅荷尔蒙啊，或者其他嘅荷尔蒙啊，嚟到处理佢嘅。好啦，当然啦，喺我哋嘅自然医疗里边咧，与其用呢啲咁荷尔蒙咧，我哋可以用啲更加好嘅方法，譬如我有啲肾上腺素啊，即系以形补形啊，肾腺素，我用啲酵素啊，用啲甘草。用嗰啲人参啊，咁呢啲咧都系加强我哋个肾上腺个功能嘅，咁即系一种天然嘅方法去维补佢嘅不足啦。咁另外一个原因咧，系发现咧，其实点解会有个类风湿咧，就是、我哋食物嘅关系，食物敏感嘅关系啦。咁好多时候咧，遇到呢个情况之后咧，我哋会做一啲食物嘅测试啦，或者用一个食物嘅调查嘅测试啦，咁嚟到咧系揾下到底边啲食物咧系会导致你出现问题嘅。咁我常见嘅容易入敏感食物啦，粟米啦、花生啦，有一种叫做茄熟类嘅啦，即系嗰个薯仔啊、青椒啊，呢一类嘅食物啦。咁亦都有啲人咧系会对嗰、那个。对嗰个蜜胚胎啦、都是一种即是出现敏感牛鱼类食物啦、鸡蛋这类的。咁如果在这种情况之下呢，我知道这个是一个起因来的。咁我们会想办法呢是去查一查，咁从而呢是避咗这些食物啦。好啦。咁另外一个原因就是说那个牙周嗰啲毒素。Okay， 咁所以大家睇到市面呢，好多人都好提倡呢就用咩用朗油 o、okay？ k 用朗椰子油啊，或者用那个按摩牙肉啊，这类的方法呢是排除呢我们那个牙周里面那些毒素啦。咁当然呢，好多消炎的方法，在自然医疗里面有很多消炎的工具啦，譬如我们会用姜黄粉啦，饮用姜黄粉啦，用那个酵素啦，或者用那些即是那个凤梨酵素啊，菠萝成分的酵素。咁可以说这种一种天然的消炎的工具来的。咁起码唔会有呢度有药物嘅副作用啦。咁仲有个关系呢，就有一位医生叫 Hooter Clark， 咁佢发现呢，其实好多好多病呢都係同咩同寄生虫有关嘅。咁所以呢，佢提出一个好出名嘅一套方法呢，就用嗰、那个清膏啦，清膏就阿田美士 Wormwood， 咁最近即係有一个中国嘅科学家就攞到诺贝尔奖嘅，其实提出清膏呢个物质。咁啊 ，clove 啦，同埋咧系嗰个黑核桃
的抽水物。咁我當然咧，亦都有時要用頻率嘅方法咧嚟到對付佢啊。咁亦都有啲人咧就會用嗰個梳打粉啦、梳打粉灌腸啊飲用啊咁。咁即係呢個係對付啲毛菌啊嘅方法。咁亦都有人咧就用養分嘅療法啦，用嗰、那個養分水啦，或者咧係用嗰個聞養分啦，單車啊咁。咁所以我哋其實咧係其實有好多好多嘅工具啊。咁如果係腸瘤咧，當然咧我哋用嗰啲方法咧維修個腸道啦，用我哋酵素啊、山竹啊、蘆薈呢個方法咧，就係、是、維保我哋嘅腸，等佢唔好漏先。OK，因為你漏咗咧，咁變咗嗰啲所謂嗰啲細菌咧，嗰啲病毒有機會滲透入去啦。嗯 ，OK， 哦，咁其实咧，好多时候喺我哋自然医疗里边咧，都系讲翻咧，就系喺嗰个日常嘅食物里边咧，嚟到咧系到做嗰、那个即系处理嗰、那个。關節炎嗰度啦，咁頭先講過就係話，可能係因為某種嘅食物而引起嗰個嘅發炎症狀嘅時候咧，我哋就可以用一啲嘅測試嘅辦法啦，或者係自己做一個嗰、那個斷食之後嘅時候，逐個食物咁加翻入去，即係睇下你係對於邊類嘅食物係出現咗日敏感而引起你呢個類風濕關節炎呢、這個方法都可以嘅，係咪？係啦，咁即係好明顯咧。即係個飲食咧，係即係你食乜就變乜嚇，即係成日都咁講噶。你食乜就變乜，咁所以喺個正式嘅具體嘅治療方面咧，咁我哋點樣進行咧？咁有一種咧，我哋叫做斷食嘅療法。OK， 咁嗱好簡單嘅啫。如果你係個問題，因為某種食物嘅敏感或者不受導致嘅，咁如果你斷食期間你冇進食任何食物，你嘅症狀應該好咗嘅。嗯，係咪？係。咁所以咧係一種我哋叫做 therapeutic fasting。啊，或者我哋叫做 elimination diet， 啊，即系撇除嘅饮食方法，即系将你嗰啲有问题嘅嘢咧，就一样一样撇除佢。咁所以做法点样咧？第一件事咧就系做一个断食，可能做几天吓，唔系一餐两餐吓，做几天。咁如果喺断食期间咧，你发现好多你过去嗰啲痛症啊、炎症啊，系已经系冇咗、减咗。好啦，咁跟住咧，你就将慢慢地咧，你。认为你平时好中意食嘅嘢 ，OK， 亦都有好大机会咧。你越系中意食嘅嘢咧，系越有好大机会咧，你系敏感嘅嘢。咁一样一样咁加落去 ，OK。咁譬如你可能即系断食之后，咁你第一件事咧就试咩咧？试饮牛奶 ，OK， 或者嗰、那个牛乳类嘅食物。咁净系食一样嘅啫。咁你食咗一轮之后咧，睇下有冇问题啊？冇事喎、啊。咁下一餐咧，你就试第二样嘢啦。OK， 咁譬如嗰、那个譬如你中食番茄嘅、，OK， 咁你试下下一餐咧，你又食多啲番茄，系啊，其实单一嘅食物吓、啊，或者薯仔吓，即、啊、系或者青椒啊呢啲咁样嘅食物，即系呢个属于叫做茄属类嘅食物。咁、呢个咧，亦都系类风湿嘅关节咧一个好容易引致嗰、那个问题嘅食物嚟嘅。嗱、咁你又食咗一轮，睇下有冇事，又冇事咁、啊。咁即係遠呢咪嚟咗啦。咁你慢慢再加咧，譬如粟米啦。OK， 記住，每次做單一嘅。OK， 單一嘅，好啦。咁試完咗之後，或者你一食咗粟米之後，咦，開始痛啦咁。咁你知道咧，呢個係一個食物，一個敏感食物嚟嘅。OK， 好啦。咁你跟住咧，你將呢個嘅即係引發嗰個問題嘅食物咧，你就撇除咗佢。OK， 咁慢慢地咧，你就揾足曬呢啲咁樣嘅能夠令你出現問題嘅食物。全部是找了出来是撇除了之后呢跟着你将来吃的食物呢吃一些是 不包括这类的食物啦、吃多些完整的食物啦吃多些蔬菜类啦吃多些纤维多啦还有糖分少啦低那个碳水化合物啦还有那个动物脂肪的。即是起码呢跟着呢你吃那些是完整的那个健康的食品撇除了你自己找到那个有问题的食物。譬如食物方面咧，可以包括嗰、那個淡水魚啦、譬如嗰個 mackerel 啦，係青魚啦、herring 啦、鰭魚啦、沙甸啦、三文魚啦，嗰、那個魚油啊呢啲咁，或者食多啲咧係類黃酮多嘅啤梨啦，譬如車厘子啊，嗰、那個山楂啊、藍莓啊、黑莓啊，即係呢一類嘅食物。OK， 咁即係呢啲都係會幫你嘅整體。咁喺呢個飲食方面咧，即係先揾咗有問題嘅食物，跟住食啲。
好啲嘅完整啲嘅食物。咁呢个咧就一个饮食嘅方面啊，即系成日讲衣食同源，衣食同源。我哋嘅身体记住咧系食物做出嚟嘅，100%身体所有细胞、所有嘅零件咧，全部都系食物做噶嘛。咁所以咧，我哋处理嗰个身体健康问题咧，首先嘅工具永远咧系攞食物为先嘅。咁就呢个咧一种饮食嘅方法啦。嗯，好，咁啊，今日咧就好多谢袁医生咧，都好详细咁解释咗俾我哋听咧。咁我相信而家咧喺个坊间上面咧，其实都有好多即系亦都听到有咧呢个类风湿性嘅关节炎咧，都可以趋向咧就系、是、年轻化。咁可能亦都头先讲过好多嘅原因之下咧，而形成到嗰个嘅问题嘅。咁咧希望咧大家嘅听众听咗之后，听咗之后咧就可以咧就系、是、用一啲正确啲嘅方法咧。去做一个处理，而唔系话咧去抑制咗佢之后咧，而引发到好多嘅类风，即系更加多嗰个副作用或者更加危险性嘅问题出现咗啊！呢样嘢都系、希望可以咧，大家都避免到嗰个问题嘅发生咁样啦。好，今日我哋嘅分享时间差唔多啦，多谢晒袁医生。咁如果各位有啲急切性嘅问题，可以打以下呢个电话同阿余医生做一个会诊，电话号码系25773798。而喺海外嘅听众亦可以透过 Skype 同阿余医生做一个网上嘅会诊，可以 email 到 cs@naturalhealing.com.hk 搜预约嘅。如果想重温翻我哋嘅节目，可以上翻我哋嘅网址www.sourcewadio.com。又或者上翻 YouTube 搜寻自然疗法与你，就可以听翻我哋嘅节目噶啦。好，今日唔该晒你啊，袁医生，拜拜。好多谢大家收听，拜拜。